on the strip. Ain't gonna talk. Oh, and you don't talk it enough. It's hard to hit. Ooh, that's the end of it. Chuyện chém dùng dùng thật chèo. Không có lúc cô. Ê luôn nào khó ấm lâu. Ê ấm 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 luôn. Olé, government tiro mana college. Yeah. An annual week. Mobile Legends girls tournament. Kasta dona. I'm ready. Kim Lo Wa, do you want to show your ages? Leonine, Hero Bendon, Rosin, Valentina Bentoa, Valentina Rossi, Leona Bendon, Leonine Hero Bendon, Valentina Bendon, Dunge Bendon, Kagura, which hero, Dick Veneni, Kagura, Biet, White House Jung Woo. Apa bed team beri uve kerin a in 25 pastar tiro. No, kui doh ni. Tuh yang tu kan bandon over. Vela. Toy sang beta. Chong alai vira. Chong alai vira beta. Jatang yan. SB jatang yan. Oh Roger, first pick. Macam Roger mangi kenca kan dia. Eh, bed lah umi tu nak kan. Ini ni ka. Hyper. Roger, a hyper. Roger, hyper. Silvana. Silvana, lampak kita. Hylos. Nam Don, tuk. Hei, dia macam. Hei, best of three, ya ke dua ni ya. A tak tak ke semifinal, a final and loot ngal dua ni. Hei, cule, ngal ngal. Comments kan siapa kang? White House, Zhang Ru, San, Santay, big fans, all the best, White House. San Choi, lo ti don, muka tengah tinggi. Ate, Blue House si, and lo. Fans sản văn này chế biệt về ó. Pink House đây fans sản văn này chế biệt về hàng trăm cái. Phụ nữ yến. Blue House, thế đó. Blue House thấy rèm sang bụi. Max Lena, Laila, lâu không ngã. Baby, lớn lên chân đi, lớn xoay môi. Lớn mang lại rồi đi tiền nhớ cho nín hội thảo thấy. Suy rèm bụi, rồi gì lớn môi. Và rắm môi. PC Valor Chani May Valor Angela Baby Nihtenia Loturangin Red Corner White House Big Fan Blue White Oh where they are Blue Here ni White House Big Fan Chong Thu Ming Yi Alian Len Yang Big Fan Thaman Niklat White House Hela Mi White House Nia Oh No White House Nia Oh baby, this is Blue House, isn't it? Blue House is red and Donna, White House is blue and Donny. That's one. Hey blue, but hey white. Oh, White House, Lamatara, Zanina.
first match to Techu Lana Ami. Angela Larang won, give me blue air on Tindy. Do not White House Lampanga. Don't participate, the Ming Kanlam Chuakang. Pakatna. Fear and party. Oh, join in Rosie Lennon Moi, Van Ram Moi, PC Van Larin Chani. Vanal Roni, Roni, and Yang. Vanal Roni, and Ya. Team Blue House, Blue House, Lampang, participant, Lampang, Tahi, Tuna, Kirin, Lalming Moi, Baby Larin Chani, Shuai Moi, Shuai Moi, Lampang is Wally Ten Ya, or Tuna Hans Tafia. Juan Hei, Major Tournament, and Ya. Government di ramana college lu te chuan hetian tournament me me a chuan mipa chu tir lo tu khapin kan rin om to kan i ti hi su te ngai dan ya chuan he kan rin na hi min ti thal pin sak ngai kan be se bo kan ni kan lo ba tournament lien thama ni lawa hetian a chuan mani thiam na kan rong khel nam duran dia chu wangin mipa khel tir re mo me shet mi dang khel tir ang kha chu ino khel tir ni puin kha chu amoi veo lawang khatian pal lo chu tiang thien phalo ti ramana college salut pha bs r phachin to chu khating me me a rin om turin kai ngai to ani a sia chu kan nei chuan ei hi kai ma ni lampang o pani ni flap do en tu lampang hian takin kan lang o kin kan de ro jar o a bit me kontak ro jar en buva fola do ya red buff Oh, Hey, Alim Ome. I think I Jupiter number one. Tapahian balmonian les signal te hanang ma ni lampang te hin ni lo mo ma ni lo ke ma ni tu travel kan test ka tu to ka test mai ni lo kan test chin oh to pa oh til do ni pa lo kai apas man lo apas man avan oh balmon balmon ba anjra in first blood ta pu eh anjra in first blood oh roger oh avan bon nem Ilona, Ilona, he bon cop the cover. Hey, Avan bond the vetro. Bon cop my hand. Tiro, and I call it on. Tingil tang a santi bit it. Chinkat in tang lawantian, no money net zogani. No money net zogani, bit it, he can be sang leo.
eta hian bit red ti sang te hindu kan en ve ve ka atang lawa atang ni chuan in bit a nang ma ni net zo khan ni nang ma ni chuan nang ma halo siam thiro nang ma ni net lam pang ani ang azia e e kan lom kan lom mi pa an ki yang sei tang khan oh nana hi oh afim khur le nana hi leslie ka pe te che i ba han oh hai lo san pe hai lo san pe hai lo sa kham bia me oh sei par eh oh nana lo kal nana oh nana tham ju chu oh um nam do ne oh a ko chu wa ram hoi lut roger ko chu wa ram hoi lut roger ko ti ne lo tan wo doi ha sim si khai li ha cha cha ba hai Ini sum telat, sum si geng bang. Sisam. Roger ini. Cuan. Aiparin lah. Top dan yang liang. Aiparin lah. Top. Maya. Bawa Richard. Cera. Kelau nanti. Kato mo. Ming lam suan nok nok tadi om Veni milau setiap dona kelam khai ngam do nem botian geng don a tel tawaram bo chechia no alai mi bsnl lampang ania comments kan share zo yang oh top comment te kha om don ni han chang teu thonge khonge elona hiena khel tir lo ka chiang oh kha ka ni ni chuan kan de no tian don na men te thama oh aka paka paka oh alu gam don em oh wa juan ta lo mai mase retreat le ni khalo jari apan boka blue house hi khoi lam nge blue house te a phol lam te hi blue house lam pang hi roger lam pang hin dia roger hi khoi roger hai paran man lam pang hi white house te i roger elona te sun sante ti te hi i white house nia zel le shoi afiat la wan ti boka tum pa ju kan down thei to la chen ka ti na fien te a chen ka ngam tol thei to long ha ba kha a har ve de ta chika pong ngam tol to la wang ma til til ma la to wa tu chun mai i pien na chang ni chi khat le ka lai lai endless bet la ni kha endless bet la la chi ai farm chak do nem ro enang ro jari me che game pe chan turu ma ma anti tlat mai tu lai me che de jun che e tu lai me che po hi mo anthiam ve tonia oh sei ban roger ai ka roger thiam in tin tia an khai lum dei kha you raise me up oh you raise me up so I can stand on mountain thoi comment lampang top kha in house teng e ten tia om zia shelawin non em ve char char ma se green house dei kani support nei ye kha Hey, green out to support the line team. Ni din kuya kha over antin isu. Ni din kuya kha over over. Love mo wait che over antin. Over antin. Meja. Love mo mero complete mo mero. Ta o hi chuin sha sang lo. Oh, hey, ke su kap ji la ma commentator in le le lok ngai mai. Em me lam pa hi chu kala ule le don ya. Jo dar kha. Jo ji. Oh, roza pa ka chen nu ni ama ngene khe da tin ni chu. PUBG lam pa commentator ra kan chang le lo ka nge. Ole, sum si be le da ni. Commentator he kai le lo de wa. Ma se to pa yen balmon es ke pal oh, pal ka. Oh, al tiro na. Oh, an khan de me i tien ni. Oh, oh. Silvana ya khot pa pa oh anu manu oh an patien oh ase na nen na nen do na nen don help chal tu oh na na come on eh pa doi ve na na ka ting e skills ka mang de che nu na ye ne ad test kan nei thap pa an ma ni ni nge ni ti an andre chong ka thing an la
คงเอวันเรนี่เบรที่ว่าเท่าฉันจำเป็นโดน14ไดส์มอนแต่ก็มองฉันจำกับโฟนจังแต่โฟนจังกันเอ็นเฟกต์มันติดมาตั้งแล้วอ่ะเราตั้งขวัญอันนี้ทุกส่วนน้องมันนี่เนี่ยอันนี้ตกเซฟอะไรที่บดกันเอ็นเลสโรจัลเลน่าตัวไหนเนี่ยแต่ไล่กับบังเสียมโอ้ตัวเชียโอ้เปย์กับโรจัลฮินเปย์กับโรจัลฮินหนูเตยตัวงจุ่งเลยบังตัวงจุ่งก็ไม่เป็นไรก็จะไปคนเดียวใช่ไหมนี่นะขายตัวเนี่ยโอ้โอ้โอ้ Leslie นะครับทีมงานนี่นะครับโอ้เล่นไว้นี่ยอมรับผมไม่ได้เลยเออโรจาร์เดนต์ตอนที่คุณเบโรจาร์เดนต์ตอนโรจาร์เลเวล12ตัวแค่โอ้กูที่เชียงนั่นช่างจักรตุกอบาลเนียงเออจักรตุกครับดูนะเออโรจาร์ครับเชียงนั่นไอ้เองนะตัวร้ายโคตรงัดกันแต่โมจะมีแล้วไปเล่นกันเองโมแล้วช่วยดิสก้ากระตันเนอจันตูดฉันจันตูดจังโอ้ thank you for your comment เออมีสมรูปรู66 million in view ครับมาตั้มครับมา66 live total views 112 hello GG ปุ๊ยๆไปนัวโวรันทีนี่อ๋อ GG GG ตะบออนอนลูดาเอ้ยไปส่งจวนเดียสกับเปียงมีเอ็นจิดาเลมอนกิมิทาซวนละพูฮะรีพอร์ตออมตะครับมีเดี๋ยวพวกมึงแหมมีตัวมันเลยโอ้โอ้เลสลีคําคําดิทําทุ่งโอ้Roger lang sa mahadin. Roger, ngayon may may hep may kadutok tok lutok katikil doja lang Roger. Oh, thot lebang double kill. Roger ni bang kok may Roger hi bang kok na may chia tu na may tuwer wer wer flow lang ma. Mushin bang ay tuwer wer wer. Oh, sa ibang nakai don yam eh kai ngam mo kat. Bang bang hi ang goda sang. Zay zirahan comment ka ng tumpiu na tu. Joan bot hi lena la oh lela ya khai ni lo em oh Roger hian atina hian admin team avu mo chuwang chun den lu tok ke di kan en zuwa ya lan tlong Roger hian doi lung tlong lu ya lai be me ka ni Roger hian 5 kills 4 assists ni to wa na na hian team ye lo wa ain tuk lang tok ria we kumon ti lo ka khaba teng khi chu thi tam nge nge tu ne teng khong jang ya thi to ni lo ka teng ke ti nol tur ko nge teng be a vai thu ma ti to ni nge teng o yon khai lo si one dead ti one kill ti dead oh khai lo si ro jar no um le oh le si ti bo eu dan ti to nem eu ar ti ya ma se oh a sai te hau nan lo pui te ma yen pal mon lo chi ron oh bi pa pa che ne om lo le ti o an pe le sa nei oh te pre ron khai oh a a ko ti sai lo ma se Roger, this only me I'm going to get a little bit of a Roger Cargerton OP Roger OP Lancero Teron ti Lancero di ka chu muthei don lo Roger friends tam ve save chan nam chuan Diaz za ka pe ang sure aron ti bok ani chuan si PUBG ka du ka la chaw dot a ka kham no down ti down ma pan ga lo ha tu ko min tok tu ei lai ting ka ti lord tom chat me lai lord lord ti teng lord la Lord, tu khel nghe. Oh, Lord, đặt làm thế à? Oh, Lord, tại hi mi pani hi ron tiere ra sung chau. Elena, Elena mo. Roger, boy thao.
누나 누 남방아 인인 보디 화이트하우스 니야 오 화이트하우스 뭐로 들어가 아빠 한 개야 화이트하우스 장로 장나사로 오 발만 빨리 오 발만 보 발만 빨로 하이티 랭은 내일아 와비르나 살로토 오 로저 또 남방이 화이트하우스 모터라 로이라우티 지앙 로저 발만 라일라레 미야 아니 여기 미야 미야 칼리 미야 라나 갑 체루 라나 칼리파 아 발만 보여주네 또 두나 인 라이프 이게 간연 레스 라이프 하인 동 코멘 히엔 무테일바 어 엘로나 킬 7 데드 2 5 어시스트 어 아수나 스타트 2 킬스 치 데드 데드 8 아시스트 보컨디 나티 나나나나 Roger, kia bonne meya number on that. Oh, number name meya. And le ram one pui defense kolandi. Oh, third ka. Ha tu mani lo ba shime ro ke ni tang patang kai na om shilo. Wait ka comment lo. Oh, comment Roger kai wai ta lo. Roger kai wai ta lo. Ni yen men jeng te. Ye ni ye Elona hi huai o eh nim bukara anlain biru sewa me me hi kuan ti thai chu an visual sana ka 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 la kan di muna kan om suin takang coming to me now jesu jet ibet pa tuna kep kep na samai mai a camper adam o roza din lo latin o roza roza ri o sei barin ron khai zai don o o lai lai mon al si tap put maya o o o balmon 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 o o o alu hai lo rim rim balmon ni lu te o o o virka virne virne athat lat mai athat lat lo o man athat lo a anor kyu tunge hi tunge hi angela ni ha angela hian angela yi xian ni mei xian angela o kha kha mi ai lu mang kha ee iro hi tunghe hi Angela Angela hi ngai rin yem Angela kha kha ron kiil ni oh mai man hi dem to lo to lo da solo do na thei do nem lo pui su o ye ati mai te kha pui su o that lastly war excellent to us to do can I can how hi ma mai khe chok me la chin ni ka ba yengi mi phakar zia ti ve tu lo hi ngapu ka tu mi la na na tu tha lo ti ve da o le na lo ti da le ha le na si tu a ming in voi khatal ri ti teng o tu na hian o an chai te ho non tir le phota o o an lo ne so lu tu no pang ni kha ha de lo bank ve la ni kha rogerin justice for du kan ti comments kan sia le zo yang balmoni vai film a in virse a chang e ni e kan lo se lang balmoni vai ti ma tel ro se na na kha ka chan ti ni ju ko chuang chu ping kor e ping kan tel lo ke ma hi ping kan ni mai pinki pinki na hian du nam pang hian en tinen chan ne du na lo tan zui chuan an en te pe se om le a an en ending ending dian na se bai ta lo se bai bu ai ta ta an lan ta se bai en si mi khai don o leila khai chat one shot te ro jan ham tu hal o le se bai chon leila na na chu pat sar ni o tu na lord khan lo o an lo defend na samai o o o la please thai big lo o ngei don in epic comeback kan hu don em ka pa pau sa pe o tu na o tu e transformer na transform tu transform te na na second na na second o tu na ro ro zari ya o am base he u one hit to me ro ro zari en om ngai na se to lo he an lu che mien mien nei nung chang ar hello o an sau don men ar hiat pon nung chang tar hiat turni roger hi o eh commentator se kha in om na in in kha no na kha mo in go corona kha an zo man comment kan share mai nan zo man o white house te han chak ta ta mai hey hi best of cricket turni ya game pin thang alom dona chuan chu mi zo a game khat tu na white house an chak le chuan over today is over blue bye bye kan screen shot thap thap don ni kan ju midik kan dia tianga ti thap thap lai chu kan du ve lo bian lu na ya comment kan sia liang blue le si ka man tlak lo ve a man tlak lo hi
มยมิเกตต้องเป็นเกมมันเนี่ยมอมันลากลมแล้วเกมมันเนี่ยอันที่นั้นโอเพ่นตุติกันเชลโลกเรากันเราปิกตาคาตาฮันอันโนทีม DRC is white นั่นที่ DRC is white come on White House ไม่เชื่อป้อนเราจนอดีตเราเราตัว white ตัวอีกคนที่ก็มีกี่มันอีกคนสักจริงโอ้มันถึงอีไลฟ์ลุงมีไลฟ์กันไลฟ์เบกี้อ๋อให้เลยเลยอีกคนแค่มีก็ทีเอกันไลฟ์ตัวทุนอาหารไลฟ์เบกี้ไลฟ์เบกี้ยังไงสิเกิดไม่จับตัวเองเบลเลดอนตัวเองเบลเลงฮาร์โอ้ตัวนักก้าวจับปิกนี่โลไม่ได้การ์ดอนเทียนดอนโอ้จับปิกาลูดเลงฮาร์โอ้จับปิกาลูดเลงฮาร์โอ้ก็เสียหน้าพันก็เกิดดัมมัตีเอ้กันบ้านเราไม่กูตันเบลดังเบลดังกันอะไรจะขลุขยละกันดังน้องนี่กับว่าเอลกติดต่อมาจนใครไม่รอเบรดเบลมจนเลยครับดูนะนี่อะไรเรียกโฮสต์ตัวเองดีพีจะคิดฟังมั้ยเว้ยโฮสต์ตัวดีพีกันสวยดูดิโฮสต์ตัวดีพีกันสวยยังไงเอ๊ะก็ที่เอลูฮีก็ที่เอลูฮีเลวล้วงขวบที่เล็กแต่ก็ที่เอลูฮีเอ๊ะเลวล้วงไปเฮลเมตฟูลเฟสขวบปอกมาดิลาโรเอสดีเอลาโซไฟตันกี้มาจูน่าบลูกันฝากเลี้ยงคงเอเอลอนไนค่ะแล้วโรจาริค่ะคงเออย่าดิ้งปุ๋ยค่ะรุ่ยมินค่ะไม่เอ๊ะอ๋ออินาคอมจูนคอมเมนต์กันแล้วเชียร์รังบูรุกินจ้าสามินดาเวียก็ถึงเอฟจีสไตล์นัวเมนตีเทน่ากันนนรากะคัดเยอินเจมอยเหล่าเทียเชียร์แต่ฮิกันก็เลยฉากสตาร์เอเชียร์แต่ผมเหล่าตลกไม่ตัดจนเชียร์แต่นี่ค่ะเยอะคนนี้ตาร์ซูอับเบลินเดนเวเนียอินเทอร์เน็ตคอนเน็กชันอิสอันสเตเบิลอาเฮ้ยจุกันนี่เหล่าข้าจะมีตังค์นี่ยังข้าจุกันนี่เหล่าคลาดไปครบไหมก็เป็นสตาร์เบรกันแล้วเชียร์สวยดีเล็กสวยดูเฮาส์ลีดเดอร์นี่ substitution อะไรนู่นตัวด้านนั้นอ๋อบลูแล้วมาตั้งค่ะ substitution นี่เขลเดตัวน่ะตัวน่ะเชี่ยคันก็สาดหัวมปออามาอินดับวันนี้เออปะเป็นอะมิสซี่นั่นคอมเมนต์ละเออปะเป็นอะช่วยฟอลส์ทีฮีเลียนดิ้งปุ่ยเทมินทีรีเล่ไลน์นี่เจ้าเจ้าเออโม่บ้านนั้นสิไปมีเจ็บเจ๊ดิใครเชื่อมีเจ็บเจ๊เออบลูโกลกันต้องเทแล้วบลูเฮาส์ลำปางข้านี่เราโกลเนี่ยจวนโกลกันต้องเทแล้วที่เขาเล่าเชื่อสักชั่งชั่งตอนนี้ฮัลโหลนี่ข้าจีน่าก็แสดงในจวนให้มีนัมเบอร์แล้วก็เราจะติดเราติดเราโอ้ผู้ชายฉันจีบจีบไม่เท่าเช่นกินตัวคนจนเต็มสองเดี๋ยวพี่อันนั้นกินตัวเราไม่หมดเยอะก็ชวนเต้นเลยชัวร์ก็ชิลล์กันทักด้วยกันทักสิเจ้กันทักเขี่ยไม่มังเจ้าตู้แบบบอลกันทักแม่ตู้ตั้งไอ้เขี่ยฮีตู้น่ะเฮียนไวท์เฮาส์เลยบล็อกเขี่ยนะเบสออฟทีตัวนี้อะเกมวันน่าจะเอาที่อะตัวนั้นยังเบสออฟทีตัวนี้อะเบสออฟทีนี่ยังไงขันตัวไม่โดนไฟทุ่มไม่ตัวมั้งอะตัวนั้นยังไฟทั้งสองตัวนี้จวนเบสออฟทีนี่น้องมีเบสออฟทีจะไฟทุ่มกันนี่ไม่ได้หรอกไม่หรอกตัวนั้นยังไฟทั้งสองจักเลยจวนไฟทั้งสองจังโดนตีนานี่อะเริ่มเริ่มบ่นพุ่ยอ่ะบิดเรที่กับเรดโดนอ่ะอัฟเฟลฟิลฮันเฟลรัวบิดเรทอัฟเฟียนตัวนั้นเห็นกันไวไฟมีปฐุมปังอาเวลิงกันคนที่ปับปังยิงอาเวลิงปารุอินซูงอมจนปักแฟนจุนว่าบลูเอาชั้นตั้งแต่อู้หันสักเวทต่อแต่อู้ดินเรดีค่ะมีสุดสักไม้ตกต้องปกติส่วนนี้เอาเบบีจีจีฮัดดี้ในคอมเมนต์เฟตัดจีจีในคอมเมนต์ลัดจีจีฮัดดี้ปุยปุยมาเช่ปุยปุยนี่ครับปุยปุยขัดยิบตัวนี้อ่ะอืม
학감사하게당영쌤의 semester 랑인안케러머헤이 second semester for the six card group 같은놈백다카다장칸아케일테이두카이다엔안강수학래야주点주니에你知等到你所有我们这种是个好主意好不同意哎他那个是红我们这种的可是我了我们脸皮可是他打坐那么脸那么老黑了后黑的没几三梦的黑脸啊嗯这里面读哎可以哎当我们 e-sport 你可没能得没让侬 Miss 波多个面能讲个面能穿，咱软服服看下有呐。嗯，马上提多个人穿多呢。嗯。阿爸变成 Mister 看，云山通电视用多呢，冇人听。所以听，所以听落来，咪来讲提多个人穿不多呢。嗯。点个就讲你。弟弟，买到成功了。嗯。我好去工作了，买个。嗯。俺老穿个个你，别说地图弄出来了嗯，你被两百个老师给打中了，你那打这儿听你。7640868117啊，嗯，我们这到这里咱们就开始我们，啊，你被打这儿听你。嗯，电路我们了，电路我们了，电路可能不怎么着。嗯，电路我们了，电路我们。这说的电路别打着。你那些你卡这边啦，干达，我趁住，俺都无出镜了，那你卡这边啦，你来干达哦。哦，每次去店卡接人电话房，因还没别手机，什么翻译电话了啊？转，还打一十来还没 game， 好声音多嘛？十在飞卡，你把 final 开嘛？俺开两 final。嗯。很多祝你啊。blue eh blue tu tengah ini dah ramon kimi oh blue eh kimi polian komen si polian rong rong komen tak mai hmm apa saya zongin singkat ah tom sah sah sing oh singkat kai panlong bayar kan lama eh oh an kima masih ada yang ready kim lawa ready kim cuan kau start comeback kamu dah demo Lady Queen fit so he's ready the wa juan Elona mitna roger bonde ka la ready do pokani Elona hi I eng lo ni hi eng pe kha pa thai ni sai le lo mang so ker a tu lok tin ning em le ga she tur poi mo poi nga karon ther cho ka kan sai lo mai nga เองเงี้ยเขียนไว้ blue house เลย white house เขียนไว้กันเนี่ยเชฟเปลี่ยนมองต่ำมาหน่อยก็เองเงี้ยเขียนไว้ก็เห็น blue เลย white เขียนไว้ก็ไม่สุขใจตัวนี้อ่ะเขียนว่านะครับ white house นั่นแหละนี่ไอ้สองยี่ก็เราชนตัวนี้ดิเอ้ตัวนั้นเห็นคอมเมนเตอร์ปังอาเฟลกันมาปับจีรูมละมาส่วนคอมเมนต์นะตาเห็นเอ็มเอลกันคอมเมนต์นะอินทัลจ้าสักค่ะจีเป็นนัมเบอร์การันต์ดังอ่ะโอ้การันต์สี่เลี้ยงอ่ะการันต์ดังอ่ะลังกัน7 6 4 0 7 6 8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  6
เขาให้การ social and culture secretary ใช้ส่วนละคนหนึ่งไปนี่ไอ้ที่ไอ้ตัวไอ้ชวนให้ lady queen fit ให้เล่นเล่นทีแล้วว่ามาเจอกันมากตัวนี้ขอว่าเขาเป็นอะไรอย่างเดียวแล้วซุ้งไหมไอ้ตัวเงี้ยเกมดินมุนเกมดินมุนจู่ล็อบบี้อันลองจับปิดอันจับปิดดอนเจ้าเกมดินเลยเนี่ยอ๋อแต่ละกินอ่ะเดี๋ยวสุขีตัวนี้อ่ะเกมวันนี้หวยทั้งสิ้นละต่ออ๋ออาซาเทียกับซาตังเกมจู่นะหวยทั้งสิ้นว่าเซสบูเฮาส์ซาตังตัวนะ one two three start ตัวนะเดี๋ยวน่าให้จงเวทตลอดสั้นไปแล้วไหมก็เดี๋ยวน่าจะ PUBG แล้วป่ะคอมเมนต์ PUBG อ่ะคอมเมนต์เนาะอันติ๊กชวิงกันเอง
冰靠心顶烟开了端，别说告诉人看，别说去人家，都那烟花头生十块，你专开开爱多了边，很少张冰柜，给人都忙。嗯，俺真得着你。嗯。都那烟都跟边端，都跟边，都跟边，都没喝过些了哦。俺是南边。哎，俺是啦。俺从哎嘛，你们经常看我罗家人看，罗家人边端用都那烟。哎，罗那的烟罗家。罗家烟边那烟，跟老外弄。那顶个罗家的烟，经常的罗那烟罗家的嘛，那阿兰。啊 combination 不一样，嗯，那些 hero hero 那边的 ，betting oh young hero betting hero well oh very bad 那群啊 ，very 张开脸了呢 ，public 开群大专 very 就妈的了，张开脸了呢 ，what that oh oh Tyro first big don Tyro 在今年龙在 don oh Tyro 去你去龙你的呀。Vamos con Dios. ¿Tarotismo? Ah. ¿Tiene? Oh, la soy Alison San, la pitonem. Canse dan yo juan san ni zoni tu dobe sa pusu na hani. Lancelot, Lancelot, la soy Alison, Lancelot pick up my enemy team picking. Estis, oh. Estis, Shiroji yen duke tando. Anun lai tu ne ju lal khon bol rin bol ane hei chuzi ya turhi nga thi na mo. Oh baby, oh baby le. Oh baby le, Lady Queen. Duke tando, oh expo. Expo, pick up. Expo, my advanced. Tau, tu gina kut vela viti na. And donation card telephone number lo dalok ang kita may eh si payan niya ka to ka ring ba ko si pedalo may lang ka din meron donate lang mong eh tuwen tuwen ka ka Selena hey oh change change pika asking ka mo eh may Elona yan tuwen ma and Roger karon mong OP kop me tuwen Roger pick lang mo Roger ang bench mala pick lang ngam do ni ngam do lo ba I'm done. I'm done. I'm done. Roger, come on. Wait, he ain't not here. Pick. Now, wait till she and Mahan and Jack Dutton. Oh, Roger, I'm not Tim Kalna Roger. I'm picking out on here. Rosie, yelling it. A banning hero in the day. A pick dumb. What here? A bend, Amy. Hey, a tomb bend. You're a name of. Oh, clean, clean. Go boy, Shipai. Oh, that banning hero, YG, 26. Joan, I think I feel out. It makes me look a kill, and it pick a kill. Cutting the yellow team. Tiba, I was a yellow gang. I'm delicate. I'm look boy. My cha. And Pinko, oh, Pinko. There's a dance one. Sunday, do not pick on all selecting hero. Sunday.Sunday sorry, oh, tu na hen hei denui tu nghe, tu na reti mo, tu na reti mo tu tehi hoi thao san ni ya, chuan hen lampang len sot hai par blue lampang om tu tehi, blue hoi thao san ni, blue chuan blue, oh, tu na hei len sot am pick le don ni hi, oh yen xiao hian, oh chuan Bruno, Bruno, xuai zi.Kau sih yang Bruno pika tu na B H S Rosie yang tu dia pika. Fighter no motlat. Bruno tu running kill tu enggak don ni mau. Layla, Layla pika. Layla hi tengka cuan apa? Tengka cuan ke duper Layla hi mau. Layla is tengka ni kan ni kan. Esti su tengka. Esti sama lah.Masa frontliner ini naik don lewa Roger ni frontliner. Kau yang ni white car. Roger ni assassin tu. Assassin fighter. Kau ni lal Roger pon lo tak. Marksman fighter. Nah nah marksman. Ani emka. Nah naik tu mage support ani. Xbox even baik. Kau ni cak Xbox ki. Kima Xbox. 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 Xbox kalau ni. Xbox. Ram sepuluh kapang aje.Lo di kah kacang. Angelai diklat, Angelai hi. Tu nak komen tadi tahu yang saya bingam dol wa. Eh, mi somruk paruk lain lo. Enak. Bingam dol wa. Kan apa lo mem? Si bingam dol. Komen tadi tahu sih ngah. Aku jangan tengah kah minum bye bye log man nem kan start tu ka. Eh, bye bye kan. Alang orang. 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 Pin lo nai. Ah, dia lo nai. Dia lo nai. Dia lo nai. Tak. Oh.
มาเสบายบายเอ้ยใครเฟนคุณอ่ะเฮ้ยจุโม่มีลมนะเสียมีทิ้งหารนี่เราอ๋อตัวนะเทียนปนมีจังจังมึงไอ้เฟกลมยูมันที่คืนเนี่ยลูเรียนนี่พอเราจะเตาตีเวทต่อสู้อ๋อมีเงินนี่อ๋อดูนะเฮียนเรียทวิตโรคอยตัวโอ้บลูบัฟันบ้านเนสโดนแอมตอนบลูบัฟก็คอยแม่ก็คือมันไม่รู้จะเฮียนดราก้อนมีเชื่อจวนอันบนข้อมือให้เชื่อตั้งแต่กระดึงเราเกิดจุ๊บโอเคมันออกมาตูเต้นชัดๆแต่โมมีเชื่อกระดึงเลยตัวโอ้ไปกันมุฮัลเลสตีฟารันบนบลูทูเรดไอ้บลูทูบลูเออบลูทูบลูกาแฟละมันมีแต่ให้ blue corner blue house นั่นสินั่นสิบนคอกไหมอ่ะบนลำพี่ถ้าเราไม่เบียนปากันเราต้องถ้าเราไม่เบียนปากจะปับจีเขลได้ช่วยแทนเราดีโอ้รอจารินเราเก่งเลยตารอจารินโอ้อันใช้แต่หันเตี้ยเพลย์เลยเดียอันฟาดเองมั่งไงเราบังอินดีค่ะคันดีอันเราเบ้งเลยอังนกนกชินบกเชียมอ่ะโรจาร์จาร์จะถ่ายแผลไหมจะถ่ายแผลอะไรลาโรจาร์ลาโรจาร์ไหนลาเวอร์วูดจันเทนิโลมีเช่นฟอสบัตโดนเอ็มโอ้นานาโอ้กันใกล้กันเอ็นจอยโอ้นานาที่โดนเอ็มอัสตันฟูอัสตันไอ้มีอุ่นนั่นเลยตุกข้าจูบบนเนี่ยมาตุ้งเองอามาละเขียนเลยมุนีโอ้จะติดเทนิอาเช่กันที่กังเจ้าสมมติเชื่อตัวนี้อันนี้จะมุดตัวรุ่นที่อันนู้นเต็งเขียนพัลตัวมีเอ็มจ้าอู้ก็สมมติเลยตัวมีอันนู้นเต็งพัลตัวลงเอ็มจ้าจ้วงกันได้ตัวรุ่นนี้อันนู้นเต็งพัลตัวเต็งสุดที่ยานินตันเล็กคอนเนคชั่นซิมโอ้ thank you for your message ดีเด็กกันดาวดังอาฟีดาจ้วงลูซี่มีรู้ว่าก็จะกลายเป็นคนโอ้จะกลายเป็นคนร้านเชียนทุ่มินโอ้แอนเชียนดูนินโอ้รอจัดเชียนดูนินจะกลายเป็นคนละโอ้ตัวละตัวขาไอ้ตัวขาไอ้ตัวขาโรเจอร์ไฮโลสโอ้ไฮโลสโอ้แอนก็เป็นหลงอันซีบ้านเมียมีไหมโอ้รอจัดขาอับมาเต้ทำนี่โอ้รอจัดกับพูดเลยโดนมันโรเจอร์ร้านเชตราเดินเล่นสะโดนมันอิวไอ้บอกรอนกับเพจปุ๊บปุ๊บไอ้บอกกับพวกโดนเกมมาสายจอร์นผมเบรกไม่ต้องบลูเอาสันผมคัมแบ็กตัวเนี่ยอะไรนะอ่ะเปลี่ยนแล้วครบไหมเกมทุ่มนักแข่งไอ้ตัวเนี่ยกันจีฟิ่งอ่ะเปลี่ยนแล้วเดี๋ยวกันจีฟิ่งอะไรนี่ไม่นี่จะหันไปเสียนเดี๋ยวบังอ่ะเปลี่ยนจีอ่ะเปลี่ยนกันทีเน็ตอ่ะเชียนจีเล่บุกเชียร์ฮ่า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 อินพุ่นเชียร์ได้ไหมอ๋อก็ทลายปุ๋ยได้ด้วยกันเป็นนะครับ144ขั้นนี้ตั้งเลยอันที่ตั้งเลยเดี๋ยวกันดาวน์เสียหลังให้มีชื่อในการไลฟ์ราคานี่ตั้งเหรอวะเจ้ามีเจ้ามีกินเชตเต็มไปประคองล็อกเตียเอาอันเก่งโตนะ7 2อาดาเวรูเฟียคุณมวนไลฟ์คันล็อกเตียคอมเมนต์ครับ7 2อาดาเวรูเฟียเตวูตุโอ้7 20เนี่ยเนาะเมื่อ114เนี่ยเลย114เลยเนาะข้าวังข้าวโล7 20ปีนกันไลฟ์ใช่ไหมชวนอับบิทเรทีอินเชตไทยดันตัวชวนเฮ้ไล่ตักชาเลยเฉียมเลยวะนั่นดังก้า 2.4 Mbps นั่นแหละปักจีไก่มาจีนตะโกเมนะให้ ML ลำฟังให้ปักทุ่มมันดาบีกับปักจีไก่มาจีนตะโกเมนะค่ะ ML เกมทุ่มนะอันเก่าใช่ ML ลำฟังกับเราอินเลยโอ้ตาตาลังคอยอันตาตาลังคอยโอ้ไฮโลสลูดไฮโลสลูดไฮโลสลูดโอ้เล่นที่โอ้ตาตาจิตตุ้งเงินละโดนโอ้ฟันนี่ฟันนี่อ่ะจังโอ้ใครเฮ้ยใครเฮ้ยใครเฮ้ยโอ้เฮ้ยใครเซเลน่าเอ๊ะบอดจังกายจะจัดการมั้งอ๋อทำมาเที่ยวโรเจอร์ที่มาต่างนี่อ๋อโรเจอร์โอ้คลาสบอดอาวุธบนเอ๊ะโรเจอร์ผู้มวยคลาสเกมวันไหนจะบนบลูเฮาส์ก็มอร์5 4 4 5วันนี้มวยดูไม่ออกกันพะโล่แม่ตังเจ้าเจ้าล้อมตังเจ้าเจ้าล้อมล้อมเราเจ้าเจ้าตังข้าจู้น้องมานี่จริงนะลำปางเนี่ยโอ้อาจารย์เกี่ยวไหมวันดูเพี้ยนเจ้ามาเสียไปใส่โอ้อรุณตัวนี้บรูโน่ละเฟสเจ้า
เป็ดเลี้ยงด้วยนี่โอ้อัลจีเป็ดเลี้ยงโอ้ยก็คงจะตีรุ่นอัลจีอัลจีเราคงโน้ชินแค่ตอนนั้นโอ้ยข้าชูอันทูทูนี่โอ้อัลจีเราที่เที่ยงกันหนึ่งเฟลเราอาตักคุยแอมเงี้ยตัวน่ะเห็นตัวเกมดีเงี้ยตัวเอ็ดตัดเรียนเดียวเกี่ยวกับเราเดี๋ยวดูที่สักเซ่ส่วนเบสออกที่เขียนเซ่ฟ้ายเนี่ยตั้งเอาโน่เนี่ยโอ้ไล่ละไฮไลท์ดูไล่ละไฮไลท์ดูที่คุยไล่ละไล่ไฮไลท์โอ้โหไล่ละกันไฮไลท์ไล่ละไฮไลท์ตั้งที่คุยโอ้ไล่ละเอ๊กันไฮตาที่ไหนโดนเนี่ยโอ้โหเอ๊กับรูน่าบรูน่าเอ๊กับรูน่าไฮไลท์ดูเซลินาเซลินาค่ะเซลินาค่ะไฮไลท์ดูเราเจอที่ไหนล่ะโอ้ตัวพีเลนส์เลียนโอ้เลนส์โลดันนะเฮลโอ้เลนส์โลดันไม่เคยเห็นละวางนิลวินเอ็มเบลเองเดปอยก็คนกลัวชุบจัวใกล้สกีนะโอ้เออจ้าเช็คก็เคลื่อนไปไหมเราต้องเช็คก็เออจ้าโอ้อันดับที่คนกำลังเนี่ยมันจะเตี้ยนี่เราโอ้อยู่ที่ฟ้าใช่ไหมจวนเช็คสีลงไว้ชะลอโอ้โอ้อันที่โอ้โอ้โอ้ดูดรอใครเลสลดการเลี้ยงลำดอนเออบอลเลสเยมินอันหิมสามันอีกฮาตโรเออโรจารีบุนมุตุเล่าเพลงดูโอทีมีดูเออมาเอ็มเมลเคลเซตัวจนอ่ะบวชแล้วเอลมันเราลูดอชูเล่นลูดอเต้นเราโอไล่ใครเนี่ยโอ้ตาเต็นละโอ้โรจาร์ลโอ้ฟังหันน้ำมาเล่นไพ่เจอโอ้ฮัมกับเจโอ้ฮัมโดนฮัมงัมโดนเองโอ้ฮัมโดนกันไฟขัดก็แม่นนานเนี่ยมอนวมเราอินตีเราเสียนวมเราอินตีชวนเราอินตีนี่ไหมไอ้บาจุอัดถิ่นนะมั้งนวมเราอินตีกันเราเสียมอเอาไปกันก็แม่นไปให้โอ้ตัวนั้นไงมานี่ลีเราหน้าปุ๋ยนี่อะไรก็แม่นด้วยรำบุญโดนยันตีนี่อืมสปอนเซอร์ซีนี่กันสุดเทนเลยเอ็มลูกโป้ยไอ้นี่ก็แบบไฟจ้าเห็นไหมอ๋อกันดมไปไปกันดมไปไปเรื่อยๆดมมารวยบันดาลในรัชเชียงสามเดียวอ๋อไม่ชัดเจนหรอกก็ที่ใช่ค่ะก็ไม่ลำปางนวมกันติดลุยตัวมั่งโอ้โรจาร์โรจาร์โรจาร์มันก็ได้ไม่เชื่อไม่เชื่อไม่กันโอ้ไม่เชื่อโรจาร์โอ้โหปัดที่ลำปางเฮ้ยนี่ฝรั่งคือสุดยังไงนู่นนี่ฝรั่งโดนโอ้ทีมไฟโดนไม่ได้โดนโอ้ฮัมเหลงฮัมโดนเองโอ้เออโอ้คนหลังคนเตะไม่เนี่ยเก็บโมยสวยเอ๊ะเมลขับไปมาเช็ดเอ๊ะโอ้จะได้ฟังคนเร็วดีเจ็ดปุ่ยยังไงด่านรอดจะได้กันสวยเนาะกันสวยเตะไปเชียร์จนบนอันดิบไปเชียร์จนบนขอบเมียอันลงไอ้ดันตัวจนมีปากเข็ดเยอะจะปวดเส้นอยู่มาใช้เกณฑ์ดูที่เรามาแล้วก็เลยชากันดูตาแค่เตียงตัวนั้นเป็นเตียงน้าว่าจวนโอ้ยจะรู้จักมีดังเข็ดเยอะเลยแค่เตียงด้วยค่ะกันสิไปด้วยแล้ววันนี้เกณฑ์ดูที่เรามาแล้วก็เลยจุลัยจุลัยเชื่อใจไอ้ถึงต่อกันนี่จุลัยไม่เช็คพวงเกมอะไอ้มันส่งครบไหมอ่ะแท็กซี่พวกก็ยังวิ่งหลงเลยอ่ะกันสิระวังวันยี่วันใจละไม่เชื่อแต่เราบนต่อใช่ไหมอันดูหุ่นหัวมันขัดไม่ยังจีบถ้าพ่อจะต่อสู้ใช่ยังเข็ดใช่จังหรอใช่กันผูหรือตัวไอ้มาเต้นแต่ตัวนายเอ็มเอลเข็ดติดตามทุลมมตัวจู้ไอ้เอ็มเอวิกโจยันนักกีฬาอาปังไอ้โจกินเอ็มเอลจะปอดตอนนั้นแล้วเสียมกันตัวมันนี่ถ้าเขาไม่ลงเสียจะอุ่นละปังไอ้โตกินตัวนายเอ็มไม่เข็ดเอ็มเอลต่อตอนนั้นแบบประคับนายเอ็มวกลู่วกลู่นหัวโอ้อัสตันกินเทย์โดนเอ็มโอ้โหติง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 ติ
จับตัวจับตัวเองก็ตายมากันจะลงจับเนี่ยยิงมีสร้อยกับท่าสะดุดโอ้ร้องจัดเลยโอ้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 ทำครับอีดูโน่อุ้มเอาไปดูจิ้วฟีเอาไปดูจิ้วฟีอีอีบรูโน่ครับบรูโน่ครับฟีนะเว่ยปุ่นเว่ยบรูโน่ครับเอาตัวอินโนเต้เอ๊ะเอ๊ะแค่เด็กบรูโน่ก็พอต้นเทกันที่กันจัวยังเอ้บุญน้อยฟังฟังบุญน้อยชี้ตัวเอ็นต์นิ่งชี้ตัวเอ็กซ์บล็อก242ปากกระสุนจัวยี่ปิดแฟนฉันลองเสียให้ไปพบจีล้ำตอนอินเล่เคเล่ไม่กังไรโดนฉันจันเล่เจ็บโดนบรอดารีบนเนี่ยไม่สังเกตินบุญนี่กันแล้วเปียกันจีนี่จู่ให้เอ้ตาที่นะฮันเอวันนั่งที่ข้างเอ๋อตัวมาตัวเตลที่นี่จู่เออชั่วจุลฮาร์กอวันที่เสกเสกเกมเซนส์โพสเซกที่นั่นที่นี่จู่เอ๋มาตัวโบสลักแต่มังเวล่ะเอ็นตีนงจู่บวยสลักที่นั่นเชตยาร์ที่นะอ๋อจันวบนเอวันนั่งโอ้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 บุญโอ้โอ้เจ้าจะมาสุดไหมก็จะรินโอ้โอ้โอ้ฮาวมาฮาวฮาวฮาวโอ้ยมันที่เน้นเอ้ยอิโม่ผมตัดอิโม่เนี่ยนะรันทัดเราจะได้ไปตุกริ้งตัวเลยอัฐาอิโม่อิโม่ปุ๊บมังเหลวอัฐามากันอิโม่มังอัฐโดนตีข้าเตียงอันนี้อัฐโดนตีข้าเตียงโรจากเย็นโมไล่ละบรูโน่ครับจู่อันเด็ดโดนตีเจียงตุกเอโมจีมังมาตาเป็นชีกริ้งเลยตัวหลังอืมอีพ่อผมแน่ไปไม่เจอมินตินะแต่ดีชิดนะนี่เคลเวลไม่เจอมินทัดตะเบงตอนนี้เอ้ยยินเขาสั่นเราไม่เลยว่าเอ็มจะเห็นปิงเข้าใส่ตุ้มตอนนี้อ๋อปิงปิงเลยกรีนตุ้มตอนปิงเฮ้ยสั่นจ่อยปิงนี่เดรนนี่โอ้ตุนารอดแล้วนี่โอ้โอ้รอดเอ้ยอิมิวน่าเลือดตกเลยงอปุยเร็วเลยเราหลังข่อยโดนเอ็มจะฟังยี่ตันตัว12 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 64 64 65 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 โอ้โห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 โ
อลเลยก็เป็นกันเชื่อมไว้ทั้งก็เป็นนูบลอร์ดเชื่อกับเทียมปาเบลนูบิบเอ็กเทียมปาดูเบลนูบันในเมลอะไรเทียมเว่รอจากจู่โควิด19กลายจุ่มปนเทียมเว่โควิดปาวาร์นลมกรีนเฮาส์กรีนเฮาส์เซรอนละตีลูเชียคอยจงกับกรีนเลบลูกรีนจู่กรีนเลบลูอันนั้นเราทีรอจากนู้นชวนเลยมอลรอจากฮิฟเฟนเซฟังอะไรอยู่เว่ยกรีนเอ้รอจากแฟนสลับตะชวนตุนักฮันโอเซงโลดจุนจ้าจุกันเลวเปียงอันเตียมาเชียจ้าตันทุบนี่เอ้ไฮโลสปุยตอนไฮโลสก็EMM ค่ะเวงตะเจโอ้เราเล่นทาร์เจตันบลูตัวนั้นบลูเมคีบลูเฮาส์เนี่ยจวนเรดอันหูฮีควายทาวเซนี่โอ้ตัวนั้นยังบลูเฮาส์เลยควายทาวโอ้รอจ้าเราคันเลยจ้าเฮาบันทีโดนเลยโอ้ฮาวเลต้าโอ้ฮาวเลต้าโอ้มาทางโดนเลยโอ้อันอันอันที่โดนอัตแลนติกมันอัตแลนติกมัน
รูโน่ฮิเรียกดิเมชันเจกันเนี่ยเราสมัติเองมั้ยสมัติเองมั้ยสมัติไล่ล่าสิเนี่ยโอ้โหยังไงเราเอาคนหุ่มเลต้าโอ้โหไม่เนี่ยไม่โดนไม่เนี่ยไม่โดนเนี่ยโอ้โหไม่เนี่ยมันคือคือมันทำยังไงชิดเดอร์อะไรชิดเดอร์ไม่เนี่ยตั้งมือโดนมันก็เจ็บเจ็บเจ็บถังบ้านนะถังบ้านนะไอ้กิลิยาตบนะอู้ยังจุโอ้อเมเนียกไม่เนียกนะซะซะไหนอเมเนียกโดนคุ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 เอาชิโดเลยนะโอ้ความความความอเมเนียกมันโดนเรายิงกระสุนเอ้ยเนี่ยคุณชนะเอ็มเสียกระสุนอุ้ยอเมเนียกโดนเราตัดเลยโดนแต่ว่าอุ้ยปุ้ยเอ้ยไม่เนี่ยก็ผมมันเราก็โดรเองเนี่ยตุ้งกุตุ้งนะเอ็มไม่ใช่เลยอันนี้เป็นตัวเนี้ยฮีโร่ฮีโร่เทียนเนี่ยเซนิตายจานันฟังไหมก็แข่งขันเต้กลบบุญเต้นน้ำตาโซเชียลดิสเซนดิ้งก็ตัวดิสเซนดิ้งนี่ก็ตัวดิสเซนดิ้งก็ตัวไม่ใช่เราไม่ละมั้งลู่เอาซิอันจับชวนต้องดันคนบูรงากรนเปียงอันตีนี่เอสดูแลมาจังอินไม่ตะเกียจิงอ่ะกันเลยชาปินนรกเป็นปกติเอ้ยจู่พ่อจ้าบูรงาอันไหนจู่อินไหนโดนนี่ตัวโอ้โลดันละโดนโลดันละโดนโอ้โรจันโลดันละโรจันโอ้โอ้บนก็ไม่โอ้โอ้โอ้ถัดมันโดนเฮ้ามาเฮ้าโดนเนี่ยเอ้ยตามเชมันก็จะเป็นสกิลเด่นตัวยัง45.4k 50k นี่อะเอ้ยบุนอยู่อัปเดตโดมินดอฟเนเจอร์เนี่ย BOD ฟอร์มโดนี่แต่เนี่ยเจมมาเลยจ้ะเอ็นดูดันโอ้โหนี่บลูเฮาส์ MM เฮียโอ้โหโอ้โหบลูเฮาส์ MM เฮียอันเวนเทียมจวนอันตักไทยอันคัมเบกไทยแค่นักเวนเทียมจวนอันเต็งแค่นักเวนเทียมเบี้ยวไอ้ตูเบิร์กเงี้ยนี่มึงดูโน่ค่ะดูโน่ค่ะเอ้ยโลดันถัดมาโอ้ไอ้มิวใช่หรือไม่อ่ะอันดิเจ้าไหมจริงไอ้มิวโอ้โอ้โรจาร์บอลอันสต็อปไปบุตรเอ้ยโอ้ถัดเลยมันจะตัดโรจาร์บอลก็ฮอร์ร์อันเตียนเตียนเลสบอลเขาไหนสต็อปฮอร์ร์อันเองก็ทิ้งไอ้บลูเฮาส์เลนส์ล็อตที่วัดเจ็ดที่เราเวคอมเมนเตอร์เด็กค่ะสักวันกันพวกก็รอนสปอนเซอร์เอ้ยโอ้ลำปังหิ้วไอ้ตาเนียเอวอันนั้นลำปังตัวนักอันบุยป่วยลำปังเนี่ยป่วยเท่าสักเพี้ยนกระรินไอ้นั่นนอร์ได้ไหมโอ้เส้นตรันเป็นแมวเลวป่วยเท่าสิเละลำโป้ไลน์ฟาร์มป่วยเท่าสิอย่างเกมวันขั้นละตัวไลน์ปีโรเดอร์อันสักเลยจวนเบสออฟชีเกมชุมนักเข่งไอ้เลยนี่ฟังอันลุดอันนี่จวนให้มีโซเฮียนเหมือนบินเฮาส์เลยบินเฮาส์ค่ะโอ้ดีไฟบ็อกซ์เลยตัวหนักแค่นั้นโอ้วิร์ปปุ๊บไม่วิร์ปปุ๊บไม่ไปไอ้ตัวเขาลงมาเลยเอสเอสซีเราเฮียนเราทำเลยสิเราตุ๊กเกลได้ไหมอ่ะตีฟูเราเต้นตีเวงว่าตั้งเชียร์เดียวเราโม่ทีมไม่ปุ๋ยที่กันเอสอินพ่อเบี้ยวเอ็มเอ้อันบ็อกซ์เลยเอ้ออับดุลเนียโอ้เฮ้ยโรจาร์เฮียไอ้ฮาฮุมเลโตAmoy sponsor si Fu Ang next sa chuan. Amoy kan du lao. Amoy mo chuan ti la hai. Amoy lao. Lai duan po kan chong ta ya. Kan du lao. Ta sa ta. Lao sai ta su. Angai lao chuang lai nem. Amoy lao ka ju sai ri to lao. Sai kuar peng po kin nei garon thu be ani me. Sai kar lam pang hi min ti tui don lao. Ke po ge pe ju ka han so ve ka le na lao komen fi ri u.就是阿莫伊这种的阿莫伊没吃中跟肚头那咱可能多多家人多家人来多好没得多好没得好没得很悲很悲那么多年你说到人臭哦哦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 
Bruno, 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 Bruno,เออคือเราจะเป็นดอกนี้จะขาดต้องผูกไม่บุญเซนินาค่ะบุญอะไรตัวนี้เซนินาค่ะนั่นฉันผูกได้ไหมครับเอ๊ะติการบุญโลกันเอ๊ะอันผู้ชวนจักรีได้ไหมจักรีโลโลดโลดทำเบียงไงโลดเอ๊ะโลดโลดฉันก็ไม่เห็นจะถูกว่าโลดโลดนะตู้โป๊กอันนี้เสถียรเนี่ยบุญโลกันที่เราเงื่อนเชิงชวนวันจักรีงว่าต่างเซนินาค่ะนั่นฉันมั่นกันก่อนในนี้ครับโลดจักรโป๊กนั่นเสถียรนี่โอ้ผมตัวเอ๊ะบุญโลกันอะไรไหมYes, Bruno, come on, you talk so deep. Hey, phone, come on, talk. Oh, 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 oh,เอ๊ะอันนู้นบ้านนี่เอ๊ะบรูโน่เลดปั้นมาเชียร์เราจะงานอุ้มพลัดไหมเอ๊ะไฮโดรสโปคัลเบย์อาหามสเตย์ไม่ต่อแล้วโอ้วันนี้ฮีสี่เชียร์จะนำบนเขาไหมที่เรามันก็เลยสี่กันด้วยเราก็ได้ไงล่ะว่าบนเร็วจะนำเส้นลีกันไอ้ที่นั่งโรจารันบูร์โอ้บรูรันบูร์เส้นอะไรเองบูร์เนี่ยข้าข้าทำตรงนี้บูร์เซนก็จู่ฟิสิกอลปั้วชนนี่ทำหน้าหัวหรอกโอ้อันนี้สู้ฟิสิกอลเอฟเฟกต์เด็กก็อัพอันนี้ร้อนอยู่โอ้ไปงั้นดิเฟนซ์เนี่ยปั๊บจีลำฟังกันเอ็นฟุ้ยเลยลูกของโอ้คอมเมนเตอร์ปั๊บเจนปักขัดเชี่ยกมาการเลสตาร์เราจู่การเราเล็ดเลยตอนนี้อ่ะก็เลยตอนนี้โอ้วันหูต้องเรียบเรียบแอมมีสมศรีประเดี๋ยวไล่หนึ่งวิวอันฟันหลงแอมตุนาตาชิเลเวนมิเจลกันเราเชื่อรังกบังไอแอมได้รับเราปุ๋ยนักกบังไอแอมได้รับเราปุ๋ยกบังไอแอมได้รับเราปุ๋ยดินเชื่อรังไม่ยังไงจู่ดีคอมเมนต์รับกันเถอะตบจีฮักหันสวยเลยพอดีละตุนายันสมประคัดเลยไม่สมเดียร์ยันกบจีกับตัดเลยตัวนะเข้าสินที่ใครเราอิสิเลยตอนเนี้ยเอ็มเอลลำปางคอมเมนเตอร์ใครเล็ดเล็ดพอตังเอ็มเอลเอ็มดัวปักดีกันแล้วสตาร์ทเราคุณน่ะจอห์นวิวคันที่เป็นชื่อนั้นโอ้จอห์นวิวจอห์นวิวโอ้จอห์นมันกล้ามชั่วเอ๊ะซิมน้ำมินโอ้น้ำโจกลุ่มอันนี้จะเยี่ยมกี่กว่าที่ไหนอ่ะเอ็งก็รอโฟนคอลเตะกระดงโอ้Red team turret has been destroyed. Juan, it's okay to me. Greenhouse le pink house ka pya shit sai mo kan ni Juan ko main no shit ti ula kan lom khopang. Zanare to a chom pakhat chho pa ni el chho do na. Gamer le nan no shit ti thai Juan kan lom khopang. Chi pai ge dang khong an to ni. Ha tu na yam no roger han chata.เอลน่าเราจะเต้นตอนนี้ตาจะสวยเอวเอวเลนส์ก็ดูเอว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 เลนส์ก็เลนส์ก็เลย์ลาฮาร์กับบ่าวได้เอ้ยไอ้บิวเลนส์ตัวเฮ้ยเลนส์ก็เลย์ลาไฮไลท์ตันติดรับคือเลย์ลาเลย์ลาไฮไลท์เอ้ยเลย์ลาทุกคนเราได้เอ้ยเราทำบ้าบ้าเดี๋ยววันนี้ปกติเอ้ยเราทำบ้านเราดีเราจะรักทำเลยโดนปุ่มเป็ดไม่จังเงี้ยทันเอ็กโบ้ใส่โดนยี่หมดเจ้าพี่ในโดนเราเอ้ฟอร์เซนเราดัดละไม่ยิมวันจีน่าสอบคุมจุยโอ้ว่าเท่าสิ่งนั้นโดนเนี่ยอืมที่เห็นเนี่ยสดเจี๊ยดำตัวไอ้ดำจะฮีสิกันสมปกัวอีบรูโน่เห็นร้อนดำเลยโดนนะอืมโอ้ที่ท่านว่าเท่าสิ่งนั้นแต่ก็เนี่ยว่าเท่าสิ่งจุ๊กซีโร่เห็นเห็นอันตรายที่ท่านรุ่นตัวนั้นเป็นตาจวงบลูเฮาส์เสียดจู่กันมังช้างโดนนะมังชันเลียไม่โรยี่ข้างกับมังชันเนี่ยฟูมีคาโรเชสโอ้จวนพอจะปะกันว่าเอ็นเราสวยอ่ะจวนOh, baby.
กรอนเล่นเลยมาดังกรีนเฮาส์เลยเนาะเต้ดังยูไวท์เฟสสวยอังเงี้ยเอ็มเบลโม Voice off ต่อครับ off เราเอสยูเอ๊ะเอ็งบอกเสียงตัวฮะ CR ฮะ House CR House leaderGreenhouse le pink house te aro in tum le do nani house ga no si lock te minute ga pubg ga minute ga in le tro ping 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 tu e ko on ping leader kha ninga นั่นคือคอมเมนต์มั้ยอ๋อกันเราเล่นเลยตาเอ๊ะตัวเฮียนกรีนเฮาส์เล็กพิงค์เฮาส์เซนตุ้มโดนะวันอีเป็นไงหน้าตาหน้าตาติดติดก้อนหน้าตาขนาดไม่เท่าหน้าตาติดติดก้อนกรีนกรีนมีกี่พิงค์โอ้พิงค์หน้าตาอีพิงค์กันเนี้ยหน้าตาตัวตัวก่อนเชื่อชงโอ้หน้าตาสางสางอีดิมปุยกูเรนน่าอีดุยทำมิเตคาฮีสักจิ้วชนทำมิเตคากรีนมีกรีนกรีนกรีนสักจิ้วนี่ปิงปิงอ๋อสักจิ้วนี่ทำกรีนตลอดคนเฉยเฉาค่ะสักจิ้วนี่กรีนก็คนเฉยเฉาค่ะอันนั้นก็ถูกต้องกรีนนะครับอันนี้กรีนนี่ตอนนี้เชื่อชูติดกับปิงโอ้ปิงกี่เชื่อชูตัวนะครับปิงมากเฉยเฉาอืมขอบคุณปิงลำปังอันกิมมาสาจวนกรีนเฮาส์ลีดเดอร์ตรงไงกรีนเฮาส์ตรงไงกรีนเฮาส์ลีดเดอร์มาเรียควีนมาเรียมาเรียมาเรียควีนมาเรียยมาเรียควีนเบโต้บาร์บี้แคทเธอรีนแคทเธอรีนแคทเธอรีนนี่จะแคทเธอรีนนี่เมลทูมันยิงกระเชียกระเชียนเต็มเต็มดอนชัดตัวเบโต้ฮีบอยบอยนี่กระเชียกระเชียสุดจวนมาเรียกคุยนี่จุกเชลว่าบาร์บี้เชลว่าโจเทลมมองมันนี่มาเรียกคุยนี่ก็เป็นไงก็เป็นเอกชักเลย
ันล็อกตายมีที่ชักล็อกไหมปิ้งกันกินมาสาอารมณ์ดีล็อกวัดตัวละง่ายง่อยกิมเฮียนกิมเฮียนปิ้งเข้าสนาตากิมเฮียนเซ丁不一来不必安迪克哦ตูนายเนี่ยกันวีคัลเมคา ML กันเคลาเมเชียอาบิกินเมเชียพิงคุณฮะขอบเมมบายจูมีบายจูไอเมเชียบิกิพิงคุณฮะยามีบาเตเห็นเราเคลสักเตยอมเลยทีนะแต่ตาเห็นมีเมเชียมีไปเมเชียก็มีไปเราเคลสักกันอมชวนฟิแนลเตปอลล์เชิงเซจัมเปียนทีมปอลล์นี่เซอันจัมเปียนนี่นะโอ้ฮีสกินอาชิเคนนะครับจำเป็นนะปวดนั่นเนียงเย่ต่อถกตัวที่นั่นสู้บีเอคัลเวกกันนี่ตัวให้เตียงตัวเมนเตน่าไม่เหม่อชวนเฟียร์โรบิกนะครับจากสองตัวก็บอกนี่มีฟ้านี่แล้วก็งอให้ยังอันปากจะชวนครับไม่ยอมเสียวก็ลองเชื่อชวนก็อันนั้นตาสาสังยีกูเรียนอะดุยโอเปโตโอเปโตนี่เนอะโอเปโตฮีตุงเอ๋อกูโอเปโตฮีเลยลำตัวลำตัวบ้างจ้าแต่เห็นทีกูเรียนอะดิ้งีดุยซาซังีดิ้งปุยแต่เห็นตุงเอ๋อกูรีฮาวสามารถโอเปโตนี่โอเปโตฮาวแมนเราไปต่อชัวร์มาเสียเงินปองตัวเฮียแม่ X ไม่เห็นโอ้คำนี้เข้ามา Maria Queen โอ้ Maria Queen นะว่า Kate Katrine Kate Hades MVP Hades ก็ผมเลยโอ้ Hades Hades ที่เป็นไงนี่ Hades ที่เป็นรูป Hades ที่ออกนั่นดีสักครับคุณหนูเสียงบอกที่เป็นตัวคู่คดีชื่อ Hades ก็ชื่อคุณหนูนี่ก็ Hades ก็กูไปต่อครับเพลงอะไรนี่ครับนี่ทุ่งเอสเปกเลยครับโอ้จะกินกันในสัวยังเล่เจ้าก็ยังอ่ะบิงเข้าส์อนาตาซาสังยีดิมปุยกูเรน่าดุยโอ้กูดกรีนเฮาส์มาริอาควีนเกตทรีนบาร์บี้โอเปโตเอ็กซ์อังเดลนี่ก็จำเทียตัวเอ็กซ์เอาเกรเตอร์เดี๋ยวสิครับโอ้กันสตาร์ดโดนโอ้โหก็ได้แล้วก็ได้ไปถึงสุดวอยซ์ก่อนก็ตรงเงี้ยเฮ้ยฮีเงี้ยดีแล้วมีการเช็คเวกตัวเกมกันสตาร์ตังนี่เราดึงเงาดึงเงินแล้วก็ดูในเย็นอันนั้นตาคอมเมนต์ดีจีลงอันนั้นมองสุดละเอฟเอสปีอันนี้เราอันเบนโซกันนี้กิชินี่ตรงเงี้ยเบนโดนอ๋อกิชินี่ยัน
มีสมทุ่มปัตุมินทุ่มปัตุมินไล่ไปเนี่ยนะจอลวิวกิชินีนั่นเราสเบน่าจวนินกูเรน่ายันตุ้มยันเบนโดนอ๋อกูเรน่ายันเบนโดนโอ้กูเรน่าเตะฮีเรามีกรีนเฮาส์ปิงเข้าสันนี่กูเรน่าเตะปิงเข้าสันเนี้ยอ๋อดูนะดูเฮาส์ไงหมุดดูฮีปิงเข้าปิงเข้าสันเนี้ยจวนเรตันหมุดดูฮีกรีนเฮาส์สันอ๋อโรเจอร์ฮีมาฮานอนจะขบไปอ่ะจู่มองจวนเฮียรอมเบนมาละจวนเฮตุ้งเฮียอันฮีโร่ชาร์ลีฮีโร่ชาร์ลีบาสัมเสียNice band. Oh, nice band. Oh, camera on drunk home. Nice band. Oh, sang sang ya chan ber mai. Sang sang ya tu ya sang sang ya sang sang ya nang sang sang ya. Sang sang ya sang sang ya om lau kan mu lau. Tu ya sang sang. Sang sang ya tu ya. CVG sang sang ya. Ding puin. Oh. Tiger.Ini Milo bye-bye to Insual Valal Chan Chua Bye-bye good night Muro Kan assistant general secretary bye-bye Ron Ex-Brok Pika Denam Hian Junin Moskov Le Dungay Nana Natalia Nilo Nilo Moskov Le Dungay Louis Louis อันที่เราปิดนี่กระชื่อนี่เห็นตรงนี้ฮานาบีมีใครฮานาบีปิดคลาดฮานาบีเบสเอ็มเอ็มตัวนั้นตรงนี้โอเบโตเห็นเป็นดอนกันนั่งนั่งโอเบโตแบนิงโอเบโตแบนิงโอ้ปิงคีอีเอตัมอับโอลกันหูตัวจกเทียนี่บลูเทียนี่ตาเป็นเรดเทียกรีนเฮาส์นี่สร้างสรรค์ตรงนี้มอสโกฟิปปิงก็มอสโกฟลามิปิงกันเนี่ยจนเวลลำฮีกรีนแต่นี่ไฮโลสตัวนั้นไฮโลสก็ไฮโลสอันเบนคลัดแม่มาเรียคุยเฮียนตุงเอปิกดอนอันนั้นเอ็นแรงอ่ะ22สิ่งเงินเฮียอันฟิร์สเมสเซจโดนอาจารย์นิตันอันมานี่โอ้เฮาส์เฮ้ยชาร์ลส์ฟอร์เทนอีกทีเรียลมาตาโดเต้กินอะไรบนเวอกูเฟลเห็นมันลูกขัดชุบดังต่อเวกันมูลน่าไรตัวปกติโอ้กูเรน่าเลยสังสังเองตุ้งเอ็มปิกดอนสังสังเองเชียงสังสังเองแฟนสันนนท์เชียงสังสังเองที่เองเอ็มปิกดอนโอ้เล่กูเรนี่ไม่เจียอารมณ์ปิ้งหมดออกเนสออกเนสสังสังเองตุ้งเอ็มปิกดอนไซเบอร์อะไรหรอไซเบอร์ไซเบอร์Barat, Barat, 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 Barat,นี่ตัวลูกกัดหายไปฮาร์เมย์เทนี่ไตเกลเล่ไซเบอร์เล่ลูกกัดก็หายไปใช่ไหมมีเคลวีมุปปิ้งหายไปทุกคนกันทีจังกันปังให้ตัดช่วงครับดูนะสตาร์ทเกมกันเราจันทร์ตัวให้เราเก่าดูละดูนะไอ้โหลดิ้งให้เราเก่าดูละเวอร์สเปลินจับปิกอัพปิกกันจะก้าวจะแข่งชุ่มกันป้าสวยโดนจู้อะไรเนี่ยมั้งปิดการสื่อสารไปหมดแล้วตอนเราเล่นเลยตายประเดี๋ยวฉันในเต้าคอมเมนเตอร์ตะขานันที่นี่จู่เจอแล้วนั่นติดครับเป็นมั้งที่เจอแล้วในวินาทีประเดี๋ยวฉันในเต้าอาจจะโชคดีวินเนอร์จุนี่ไม่รู้มั้งจากโซ่ไปจากโซ่โซ่คือวินเนอร์นี่ยังคาริงกับจุจุโอเบโต้ข้าไม่เหลือเบียกสวยโอเบโต้เบียกเบียกกันเราเบียกเจกันจักไงกับบีเซย์กับบีเซย์กูดาร์เซฟีแค่ละครับเซฟตัวไหนนั่งกัลเมกาโอตัวเอทัดโดนตัวเออันนั้นตา
in ML IGL มีการตีทิ้งกับ IGN IGN นะฮะนายมิ่งมักดูดูตะกำมังเราเวลาท่านจูก็ไม่เป็นปุยเทแล้วนี่อ๋อเจนันเราอินเบียพวกเขาอันนั้นตาแต่จูอันนั้นตาตาเด็กปอดิเทตามิ่งมักดูก็จูกันลำเทียมเราเตรียมเวตามอ่ะเออแต่จะจูไอ้หนุ่มไปจวนตอนทัดไหมลุงลากนะตัวเราให้กวาดีให้นี่แต่ก็เช่นจวนลูกการเทียมบลูบับบักบลูบับเซเบอร์เลยเอ็กซ์บอร์บอตาไอ้เจ็กบุกะจวนโอ้เอวสัตว์ก็มีไหมทางฮิปคอมนะยูทูบลูวี่ครับเอวใครไอ้กัดที่สวนSorry เป็นอีกการปัญหาเอาไปตัวกระตันโอ thanks document นะทีเอาเจ๋อละมาเรียกคุณจุดที่เต๋อละไม่แน่ด้วยนะโอ้ antique line เงี้ยเอา comment ก็จะกันเชียร์มันเรากินอ่ะผมก็วิ่งกันเชียร์โดนเนี้ยโอ้ตัวไหนก็ทางนี้เดี๋ยวดูพิจารณาที่จะทั้งกอลเลนอันเก่งมาสตัดเมตันดาร์เลนอันเก่งมาสลาวะเอว execute date โดนเนมโอ้ first blood ตา first blood ใช่ไหม first blood อัคลาวไม่ขโมยปิงลูเฮเดนโดนลัดลูกาตันเฮียนอันยิ่งฟังเฟสเนี่ยจนเจตฮาร์ดโดนนี่จุดเด่นนะจวนบิดเด็ดบิดเรดดาวน์ชัดให้กันดาวน์ระวังดาร์สโอ้ตัดแต่ลำเบียตัวไหนบลูเฮาส์ตั้งแต่เราปิงเฮาส์ชาวเฮียนเอวอัลจินารันตีลูโม่ตุกลูกการ์ดขันดูนะขันอันนี้ที่แตงไอปิงเฮาส์ชาวเฮียนจู่เราจู่หลอดนั่นเองเฮวติกรีลละที่โดนติกรีลละบิดเรียกันดาวน์เนี่ยสุดท้ายบิดเรียกอัคคีอาจารย์นี่เราสวยไหมเดินอ๋อก็เป็นละบักการเราสวยละเราเชื่อเพื่อนไหมยังไม่ใช่ตัวจริงหรอตบกันเล่นยังไฟน์นั่นแหละที่คุยตอนฮานาบินแข่งโดนอังฮานาบีไตเกลเลมอสโกเฟลตุงเฮลังปาลุยเฮียนปันเซวะอันนั้นติอาชีพเก่งแบงกิเบงบีเวลเคียนทีมจวนคอมเมนต์นั่นเดี๋ยวเลยอะไรอะเวลเลโอเปโตเลปาร์ตี้มึงก็ด่าเวลบ้ากำลังทีมเราเอ้ยกำลังมึงโอ้ไปตุกมอสโกฟินฮานาบีก็เนี่ยเราโซโล่ที่ช่วยไม่ดูอินดูเหี้ยฟันคนเลยก็ดูจกแล้วตกยิงพุยอะไรตาเละสังเดียวสังเดียวโอ้ลูกอาทิตย์มวมลำตัวเนี่ยปิงข้ามบนแผลปิงจุ่มบนเราเทนั่งมึงเจ้าตัวนั้นคอยโดนนะมาเซ่บุตรเฮียนโอ้เซ่บริเน็กซ์บวกกับเราทันเฮียด้วยนั้นเทเจกไหมบราซินบราซินเอ้ยงั้นทิ้งไอ้บราซ์ขันตัดตัวลากเราอันเด็กกันนี่มั้งเฮียสเต็กสเต็กแล้วโอ้โหนักมวยบารัตโอ้มวมโดนเวลอัลตีนเนี่ยมาติบัมอัลตีนเวสเบเฟ่ติงเฮาส์ดินเนียเอียลูกาทีสเตโดนโอ้ไม่ได้ปกไม่วันที่ลูกาทีสเตโดนจะมีโมจะปกไหมเลเวลเซเว่นนี่อาจจะเป็นเชียมปกแต่ว่าเลเวล14ก็จะรันเชียมโชว์ด้วยมันก็ฟิตนะบิ๊กเลยนะบิ๊กเอาเลย
โอ้ก็ติดหันมีคันดูมือสิเราเสียเอาเสียบารันเอ็กซ์บ็อกซ์ชุดเราขายคนแฟนไม่ไม่ดีชุดนั้นกินแบบมือได้ไรเอวอลูกาอลูกาจะถัดโดนลูบีถัดโดนดูสีเหมือนนั่งก็ผมกรีนเฮาส์ในชื่อกินสัญญาปิงเข้าในเซเว่นกินสัญญาเนี่ยไปไปที่บ่อก็เบลนู้ดูกันคว้าที่ฟ้าจงฟังอินคอมเมนต์ของเชลสวยังแล้วดิ้งปุยกรีนโอ้กรีนนี่ฟอร์มังชินเดียวตักกันเลยเฟลเลเฟลนั่นหุ่นอะมัวจากผมนี่เองสกิลชินฟังเราเทเสร็จจู่ดิ้งปุยกรีนลูบ้าโอ้ดิ้งปุยมุลค่ะเออแล้วดูที่ตัวช่องดิ้งปุยสั่งสั่งแล้ว407แล้วลูกฉันนี่ตัวชงอ่ะดึงปุ๋ยแฟนเอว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 เอ้มันก็ตัวจักแล้วไม่โอ้เลเวล8เอวพอได้เชื่อลูกก็ตัวพ่วงโอ้ส่วนเพย์เกลอ่ะไฟเลยงั้นโดนเอ็มชีเป็นอัลเอ้ฟิกเกนตัดวัวโอ้โดนกันโดนกันเอวเอวเอวจะบอกกินงั้นคนเอ็มคือนายไม่ใช่เต้นเซ็กไหมจัดตะลันตะโดนะมันไฮเปอร์เลตติ้งกับเทียจัดตะลันจันทร์ตุกันดิโอปีมอสโกโอปีมอสโกโอปีอัดมอสโกพี่มอสโกพี่โอปีอันนี้โอปีมีปากเคเลยบอกก็ตีเลยทีนั้นเทียมันตุกะโออินเฟนส์ไออินดูโซอินเฮาส์จันทร์นะคะรอนเชนเนอร์ละมอสแมนกับทางก่อนRed team turret has been destroyed. ตัวนั้นสิส่วนตัวแรกน้องปังยังเป็นสิครับไหม next match น้องเลสมาโดนเฮียนคราสเมชิสูอินเชตเทียนน้องอังคารนี่ตาเอ้ยเกย์จูปิงเอ้ยเฟลเตียกรีนเมชเกนเอ้ยอักเนสจงเวทลัดโอ้ไออัพมวมเฉยเฮียนี่ประตูเลชัวตาร์จัสบรัตบรัตเซบิตเดี๋ยวเดี๋ยวตามบอลเอวจะไม่ใช่ผมมีหนูไม่ตัวคันนี้เลยค่ะเวลินเอกรันกันเอกรันโอ้เฮเตอร์เชลูกากันยังเอ๊ะมอสโกฟิคอร์มกูโอ้อลูกาดัชชิโดนอลูมจีอลูมจีลูมีตุนักขันลูมีเนื้อลูมจีอ่ะเซ่ถัดมันเราหวังโอ้ถัดมันโดนเราพลัดลูมีจะไม่ชนะเดียวOnly song why say bro kan en to la bang thap lai kan en man lo an thiem ni to kan thap jung jung ya kan en man me lo xbox moscow venex broke up an chawa oh eh pota oh free pari lu karte lo solo ki ve la ro pon ve thank you po lightborn skin ni na ไม่เราเอสตีสคาร์นเป็นยังเอ้ออันเป็นไลค์กันคอมเมนต์กันเชียร์ได้กันใช่เหรอเราไหมเอสตีสเป็นอีดูจวนเราเว้นเล่นเลยไหมก็ตรงเกมอันเกมน่าสั่งเลยไหมอันฟิล์มคู่ดูนขอบะวันที่สุดจูปอยตานี่ทิ้งเงี้ยตีโดนโอ้เน็กโอ้อัลตีโดนเอ็มอัลตีงั้นตายดีดีตังไงอัลตีเสียชัวบาราชินทัตเตอร์เฮ้ยโลดละโดนลัดเมีย9 minutes lord level 1 lord ลากันตุ้มหาละเดี๋ยวนี้ปังแค่ไหนเชื่อเราวันนี้นะอะไรโอ้บาราชินทัตเตอร์อันฟันเนี่ยอันที่กูจวนกลางเทปมาโดนอันทีมคอมบิเนชั่นอ่ะบนลุตุเป็นลุตุโอ้ละดำละดำละดำไอ้ในดิสคอร์ดโซ่เก็บดีโอ้โอ้ใช่ไหมไอ้เสียงโอ้ยฟันเดินเขาลุจวนจวนดูแซ่บนะปับจีเล่เอ็มเอลฮีโอ้เอ้ยอินเซปูเตเรนอันนั้นติดทัดไหมอันนี้เสียงอันเราอันนี้เราเหมือนเยอะวัชชักป๊อปปี้วอเตอร์ตุยเออ
PUBG le ML hi PUBG khel thin ML chu ole mai chuti khatien di sina ML khelim PUBG chu ole mai di sina ma che team fight a chuan khatiam lo hi poi em ani ti kha kar sei ni chu mai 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 chuan connect din hu ji ai nang lawa nek e thaya team pakhat team hian boss ko hi khat leben ko the ya chuan hit khat boss ak ani the don ni dingol ke man nur khuk maya inhibitor taret athum man ya dangin chan vek towa hela mi ring taret me taret pa mai ta ber mi beisan ya ba oh a inti film zo da o An ninh lao tôn về về ạ. Cái đi ăn rồi anh ơ. Ê, ở Moscow chút hải bà rai bói phá mang ả dô gần ý gold lên à cái bộ cà. Là sĩ chó ăn thì tóc sĩ bia và lù lắm phong hi. Nên trần mà sạch sĩ đẹp dô gần ý. And buff full mom top low enemy buffing farm ta kar mai mai dusty ya he match one na ping le greenhouse goals match khat nan ye oh warm le ta yo swan yo warm you win low tat tam ta ye the bot top by level 40 to đúng là luôn lời mở trong hơi đi con một tất chuộc ê mày thì con lâu chút giông bè tỏ mê đâu không tìm phải nghĩ anh nào tuần à phim của đất tùl mày cả tìm xua lý tu nào chân là bối tổ đô na chân chú ờ anh lê bê là sáng tổ xeo lô đang bối đô na phim khâu xa mình le lam so da ron nor gam me ulo because lam bien lord tan la pel ta an nei cha to ne ha an ning lai kan comment ka lo share je la ma so pa kha de mi som ni to a mi som pa som do ro ni ki ba ko lo bon chi ne house tan na boka ni tro Moscow chút khó đáng tỏ khắp mấy Bình chú Phần sân là Greenhouse Heap phần sân này về lâu mà đi ớ Ping Pick out đôi em Oh, 3-4 for me out Ava Han Bon name Dargil ka Team fight of a moon man Anin thay don Oh Lord Dan La Lord Dan La Pin Khao Sin Chakai Dari Dom Lord Dan La Lord Dila Nala Tama Rush Met Chu Pin Khao Sin La Don Ani ye Come on Bore Oh Basic Chin Don Sin La Ta Pin Khao Sin Rush Met Anh Lai Rocker with the legendary stunt And it ain't over until we say it's done You know what it is Let's go baby You know I came up from nothing It's the sun out, you know I ain't stressing I know you already know where it takes So follow my lead, let's go We can roll with the punches Legends, we fight to the dawn Heroes, all along Don't have to do it alone
second match ท่านเลยค่ะแล้วนะหลังอะไรต่อขโมยลิทุกข์จิมิทุกข์พิงค์เฮาส์ no Maria Queenพิงค์เฮาส์คือเราครับอ๋อ sorry พิงค์เฮาส์อ๋อ Louis อ๋อ Corona อ๋อ Anatoy Anatoy Anatoyพิงกันกี่มาเฮ้ยมาเรียคุยชอบดังอ้อมหรออนะไปดับบันไอันนั้นต่อเขาเราหลังตั้มเวทต่อเออโอเล่Greenhouse su fans logo ne cha rao ve mia pink house ye comment sa po khan greenhouse ne fans ara ne ve tat lo me ye so bi la ni Pink House จะเปลี่ยนโดนควายเท่าชิงน้ำหม่องมอเสียงชูอันตะกันอีจวนควายในหลาควายเท่าเสียงจุดโดนดิลูกหม้อจวงเพียร์เทปซ้ำอันนี้จริงเหรออะไรช่วยมันมีมันจะโชคตกเสียเล่นดุเสียเอ๊ะแล้วเป็นสามรู้ให้ดูได้เห็นปิงกันจักเลยจวนเมสต์ดังผมตกโดนเราฟิแนลเมสชันนี่ปะฮันโดนนี่ตบเช้งลงไปเวชามชามตัวเนี้ยโอ้คุณไม่จะรอได้ไหมจิมึงอยากทำฟัดฟัดยังไงอืมอ๋อไอ12ฟิจูมอง12ฟิจูมองทั้งยังลายอยู่ตัวนี้แล้วเลยแต่12ฟิจูกันบุลจันนัดตักตักอะไรเนี่ยบอลจริงๆลำเจนกันปัสต์กันยันเราอินจิตรีเอเมมะเกลฟีกันบุลทันนะครับเราจะเต้นกันฟาดกันอยู่ที่เทปจีกันเราเล่นในเราเนี่ย
อังกิมาZunhit am Däune, die ich hier. Das ist doch nicht okay. Mal. Die Mühe kann auch, wenn die Mühe war, die Zuhörer am Däune, wenn die Hingen sind. Was hat er? Trauma. Guck, guck, auch mal sehen. Du. Mati ngayon na rin din ako. Ang Kim to ah. Ano rin ni Kim na ba? Ay, tangsang yan. Ano sa akin na ako. Obeto, hila rin din ako. Ready ta. Kasta te ha lang. Ang muto. Kaya kita ko. Tunge. Babi yan, Benning Hero. Tunge bendon babi hien. Oh, este es benetat, este si achami. Un benam habon. Du lampanga. Donation link karon titlat. Gpay nam bagan ta. Tu na du lampanga mutu te hi greenhouse an ni ya. Chuan red lampanga mutu te hi pink house an ni. Ni tungo ni. Donation link. Gpay nam bagan ron dang. Ni nam bagan. 7640. 7640 868 168 117 ta hen tik lai pula gpay thai rangani gpay karo support era ping go rohlupui kha sia su ko pinga nem na rohlupui kha sia su ko mi ni mo maria queen track hero kan kyeng ron dikat mai eh ban chem Payday. Mayroon taka de zoi. Le mo big love. Top 10 minong puyang. Somte kan wo zapu somte. Gila ki lomte. PUBG ni na. PUBG in life ha. Betoin. Tigre ala. Tigre ala miyan ti. Ay killer. Tika. Boskop. Javlin meron na ita. May. Tansang yun. Tunga tansang yun. Luo ni ka. Louis. PUBG lang pangatangan dito. May. Zach. Zach. Mungkin kan tu yang gunanya para pick lama yang nanti. Kau ampik saya kau muncak. Sang hian. Gunanya para pick lama ni telat. Tinggal setelah tu kan cuci kan nampi picking. Oh, sun le, eh tu yang kau Zach sami kau. Tapi kau sang hian ni mungkin kan tu yang kau isu itu cek kau. Gunanya para pick lama ni telat, tapi tu yang rompik kau. Oh. ว่าจะใครโดนแล้วไงตัวแกอภิคังโออเบียนโดนสังเกตินสังเกตินฮีโร่เบียนโดนไอฟ์เกมีอเบียนเหล่าตัดสักะบาราชายประตูมเลนโยตักดีก็ตัวเบสเซียอาชองก็มุชวกสีหลงแต่เจอหรือมันนั่นเองนะโอ้โหเรื่องอะไรก็ดีไปนะเออกันพ่อหลวงแม่ผมเลยไปถึงวัดนี่จะดูไหมน้ำมันนี่ฟ้าหายยังไงไอ้พ่อหลวงแม่พ่อหนุ่มประกันเชื้อโชคสวยอย่างรวดเร็วแล้วรวดเฟลคานเดชันจะยังหลงเต็กน้อยกันกันเองเฮ้ยเจฟเจ้งสังหิสังอารมณ์ตัวนี้ทักไม่กันว่านหลบแม่เอ้กันล้มตักใช่ไหมเพื่อรวดเฟลตรอกันว่านหลบแม่ตัวนี้ส่วนกันหูมาสักเวอร์นักกีฬาอีกนิ่งขอรบพูดเสียเล่นยังก็มุดเทเลว่ารู้จักไหมกันนัมเบอร์กันนัมเบอร์ที่กันตาแต่ชิ้นตอนนี้9831 9831ไม่ต้องตายด้วยนะแลนด์สโตรนไฮเปอร์ด้วยนะใส่ตาฮันนบีเลสันนังกำลังอ่ะจากมิดเมสและไตเกลันเต็งกันในตอนนี้
ครับที่รัดไม่เช่นมันเราอ๋ออารมณ์ฮัลโหลจ้าเราเป็นลูกจ้างให้อเปย์กันลงอาจังงออเปย์ซัดขัดอารมณ์ตั้งหลังเลยขัดขัดโดนยังไงเปย์ยังอ๋อการันตีโดนนี่เอ้ยเฟรย์ไฮเปอร์กันฟูโดนเนี่ยตัวเฟรย์แต่ฟังอินเฟรย์รันไฮเปอร์โดนนะอลูกอัดก็ไฮเปอร์ดีเลยมอสโกฟเลอิสเมรัลดาฮิไซตันคาร์โดนาไฮโลสตังเลลุยบิดเมชินลาเมสมาสายกัจจุนฮิโรจัฟปุตเลมจวนอันบุนเดวฟิสิกาเลมเดมอเปียตังคีนี่เอ็มเดมดังในเรื่องมันเลียวคาร์โดมูเวดันจวนเลนสต์เลสันติกาเลปติกิกชเจ้าก็กำลังคอนเซนเทรตเลนสล็อตฟรีไอเรดบัฟฟาโลโดนาจวนตาร์กิลฮีไอเอฟเกมอนิเลโอโอ้ฮาร์ดช็อคเกออินฟิตกัมโดนเอ็มเฮ้ยมิเจลเอ็กซ์พลอเรชั่นติดการเจงส์ของมารันดานเอ้ยเจงส์ของอาหารลมโมเมนต์เจงส์ของโพนิดูเอ้ยใครมิงทุบินจากสมารันดานได้พลาดโอ้ยมาลองเอ็มมิงทุบปนิทุสัยที่เราอ๋อเอ็มเอลล์ล้ำจะไม่สนจะกันเนื้อกันบ๊อบแน่เลยกันบ้านลมเอ็มเฮ้ยเฮ้ยอันฟอร์สบัตโดนตัดไหมเอ้มาเซอาบ้าปนเวค่ะจูสักแค่ไหนมิวนาฟอร์สเนสันค่ะเราอินทัชชุงเราเวลาเกมันอินกับเราอินทัชชุงอะค่ะก็อินทัชชุงเยอะเช่นเราอินทัชชุงเราเวลาเราติดตั้งเทนี่กันลมเล่นอันนี้จะเล่นที่อาจารย์ขัดหน้านี้อะเอ้ยอีละกันลมโฮมปั๊บจีเนี่ยกันไลฟ์ไฟเอาตะกบแม่ปั๊บจีเนี่ยไวไฟประกาศกันมาบุกเสียชื่อฟังอินสันดังเอ้ยถ้ากันลมหัวเราสันดังอ่ะจวนเล่นกันจังฟ้าเทวเฮ้ยเดี๋ยวตัวไปสิละคอมเมนต์เดี๋ยวก็เรียนรู้จังเดี๋ยวตบตัวละไปโอเคละก็ลองพูดสักชั่ววิวตอนนี้ก็ตามันดีไล่ได้จีไล่ผมจะไล่ครับตัวเท่ดูไม่ถึงนัดก่อนเอ๊ะแต่ยังโซ่กันสิรันตัวหนังเดียวไหมเอสเนรัลดาดูนะคุณเป็นเต้ตัวผัดกับเราเล็ดเมกปั๊บจีล้ำตังค่ะค่ะมีระมัดกันไล่คันอัดตบตัวหนักคันไล่ค่ะงั้นทีนี้นี่เราตบได้ยังมาคันข้ากันติปัดลึกตุกปัญหาเทคนิคการปัญหาฟังอันนี้ข้าจู่ไอ้มานี่เทียมเราโป้นิจงเราให้ดูแลเทคนิคการปัญหาข้าคนเทียมเราอันพัลเวกข้าจู่ไอ้มานี่จู่มินเราเทียมเราอุ้งให้ดูแลแหวนไหมกันนี่อ่ะโอ้ปัดพกกันปุ๋ยสาปกันในเราปุ๋ยสาปกันในเราตอนนี้ข้าปุ๋ยไม่เราโอ้ยไม่เราเนี่ยข้ากับเราผู้ฟันเราแต่จีเป้นัมบาร์เทกันสวยหลังเวรียงเรียงเราทิ้งเชื่ออุล่ะ7005 7067 685อ่านดูตันตำลัวอมเราเจมลัวอมเรานี่โอ้เจมลัวอมตาข้านี่หล่นตัวเลยเจลตัวเนี้ยอ่ะโดนสักทีเราทิ้งกันตัวเจมลัวก็รอนสอยนนเลี้ยง7005 7067 685ป่ะข้านี่ donation ครับเป็กเจลไทยอ๋อโอ้ใช่ปั๊บจีค่ะโอ้อาบันจวงฟูเอ็มปั๊บจีค่ะสักคอมเมนต์เจ้าตัวเอ็มไม่ละใครเลยโอ้อาบันโดนเนี่ยโอ้เฮ้ยอันตันที่อันตันจีใครอาบันวันนี้สิอันวันนี้ปนอันตันจีเล่นสโลต์ค่ะอาวัตที่เต้าวีมันจะมีโค้ชสูงโอ้เฮ้ยคิดว่าปังฮานาบีลำปังเตหีเองเงี้ยดีไฟต่อมเลยมาเองกีดีกันยังไม่รู้ยังกีดีลำปังเฮอินหัวฮีอันนี้เลยลำปังฟาร์มฮีฟาร์มฮีอันไว้ซึ่งไอ้ในชัดเลยนี่ฮีมอสโกเป็นวันคิวท่านเองตัวโกลด์นานาบิลด์เดมินเนจเวียว่าเกชินฮีเกชินฮีเมลทุ่มมันเองก็เชียมิงดาเลยเกชินฮีโอเกชินฮีจะเข้มเส้นลำปังอันนี้อ่ะโอ้Pink House เจ๊ตัดเมียอับนักร้อน Pink House จินดาบาสิดูได้เงี้ยนั่นโดนออมฮัตเฟรียดูจอยน์เอสเมรัลดาเฟรียนสันฟังตัดเอสเมรัลดาเอ้คุเรน่าเอสเมรัลดาเงี้ยนี่โดนนูเมรัลดาอาเซ็ตโดนนี่โอ้โหโดนเอ็ม
Astin man lo ria hi avan kwa em chuan karin ai la bas eh hey game commander control fi wang Oh Eh, katrini kan assistant CR and team itu. Lawang thon lo. Oh, Esme. Free collector. Esme. Tadi torak macam. Complain dulu ni, tu tak nula. Baru nak ni. Din yang tu kan kalau yang lewa. Tak senang pun. Ada yang free ni la. Bon rep. Siu di dua minit tuan, ini pun. Yang tu kan nak kan nula ka. เนี่ยคุณคอมเมนต์ลำปังเถอะเบสคอมเมนต์เถอะอันช่างตัวนี้คุณคอมเมนต์ซุบซุบเถอะมีน่าเชื่อปุ่ยเดมิรันดิคัตไม่คงจะติงจูปุ่ยครับไม่ปับจิลาซอนครับกับอุยเรียวไม่โรเลนซีเลียร์ฮิลอมกัดจันเตเมอาหมาที่เห็นปับจิกาคอมเมนต์ลากันแล้วคอมเมนต์นี่โอ้ปับจิกาคอมเมนต์กันใครมาเจมินคอมเมนต์ตีระก็คอมเมนต์ตุยเร่งๆให้เลยคิดต่อเอ็มเมลลำปังคอมเมนต์นั่นต่ำเอ็มมั้งใครชุกก็ตุยโตเมียเราจริงเอ็มเมลก็ชุ่มอดูนะพวกเอ็มมีสมนิปเรียดไลน์ฟิวส์กันนั่นเองใครชุกมุดได้ที่มาเราตุ้มตัวมีสมนิปเรียดไลน์ฟิวส์เนี่ยบังเดาไม่บังเดาหน้าไม่เล่นเฉลโอ้ตัวน่ารักมาเรื่อยๆเลยอะมาเรื่อยๆมาเรื่อยๆนี่กษัตริย์นู่นนี่ซิกเซเมสต์กันเซมปุยนี่มาเรื่อยๆนี่เตะบอลเร็วนี่ก็เฟนลีสับปอมโอ้ฟังนะครับสั่งให้ร้านสั่งให้ไอ้ดอกลัดไม่ช่างสั่งเลยดิ้งปุยขึ้นบนดิ้งปุยเป็นงานหลักอันเอสเมราลดาเอสเมราลดาอาวักคาลเลสเมราลดาคาลเลสก็หมายถึงมิตติ้งเนี่ยบิลโนมุคุมอับบิลคันเอ็นชินเต้ก็สวัสดีไฟต่อมโดนเอ๊ะแต่ละช่วงปอนดูจุดนี้อ่ะไม่ใช่หินอันปอนครบไหมเอสเมราลดาตีโอ้ให้แล้วกันนี่เราของเลนสต็อปเทียนโอ้มาในเลวินมอสโกฟันเก่งโดนเอ็มดีเอ็นจีดีเดย์นะตาโปเอ๊ะใครโอ้โรจาโรจาอมลูโอ้โรจาอมลูโอ้โอ้เชียร์ปุยอะที่ไม่ลงโมอาทิตย์ที่มาโอ้ยงี้ทะจวนละนังหมาลำฟังจริงเอ๊ปับจีฮิลิ่งละทิ้งเงี้ยเอ๊ข้าจูอินซีอาร์โมนี่ครับปับจีลำฟังครับเอสเวนฟวานดาเวกบุกาคุปเป็นปับจีลำฟังครับอินซีอาร์เตโมฟูนี่ครับไปไปตะโบนัสจินกันคอมเมนต์ช่วยปับจีสิครับกันคอมเมนต์เอ๊ลาสโซนไอไฟต์จูกรีนเฮาส์เลยบลูเฮาส์เลยพิงเฮาส์ไอ้ตัวมั้งเฮ้ยอันนี้มึงโดนเดวชินตัวตัวเข็มเอกปูลำพีกินเข้าเส้นเนี่ยเส้นลำพีปิงเข้าเส้นลำพีปิงเข้าเส้นนี้จวนเฮ้ยอะไรปิงค่ะอะไรปิงค่ะมอสโกชนนตกอบไม่มอสโกฟีมาพักกันมั้งเอ๊ะมอสโกฟีมั้งอาเฟฮิซุ่มโตอาเฟฮิซุ่มโตแล้วตุ๊กซุ่มโตเลยไหมเอโมจีเต็มมันคุ้มอาเฟตูเฮเด็กเนี่ยอาหารเลยโดนจะได้ประกอบกันละเลียตัวนะครับปิงเขาสวินปิงเขาสวินมีเนี่ยมีก็ปิงเขาปิงเขาปิงเขาสวินก็ต้องก็ไม่ได้แบบผู้เรียวไม่ขมิ้นมอนก็ไม่กับพันเราไม่รู้วันนี้เอ๊ะมาจิ้งคันปิ้งเข้าสินฟอสเมสันล่ะตัวรอตัวไหนฮะตัวไหนข้าเมียนวนปิ้งกันจักโดนเขาไว้ด้วยอักโกเมนตูเขาขโมยกันเชียร์เรียงปิ้งเฮาส์274แล้วเราลูปุยปิ้งเฮาส์ข้าเมียนปิ้งเฮาส์กันจักโดนเอ๊ะกันลมลุดตกกันลมปิ้งเข้าสนตะกันอีกจวนไฟนอลกับไฟเฮาส์เนี่ยปิ้งโดนเนี่ยเอ๊ะปิ้งเฮาส์กันจักจวนโดนไอ้สนเตะข้าพุ่ยเมียเราเนี่ยกับจีเพย์นัมเบอร์ที่กันซอยเลงโอ้705 767 685ปากันอัดดัวเพียงตัน
ตัวนี้ตนเขามินรอนจีเปย์ตัวนี้ทิ้งทิ้งดีพาร์ตเมนต์เนี่ยดีพาร์ตเมนต์อะไรอย่างกันเหรอว่าตัวนั้นอัสเซมเอสเขาสั่งส่งเองเขาสั่งส่งไม่ใช่ดีพาร์ตเมนต์เอาหุ้นส่วนกำกับคุยเหล่าตามอ่ะอินเฮาส์ที่ซิมซิมินอันแอดมินเตอินเฮาส์ลีดเตอร์เตียนเฉลียงเฉลียงอันเดียวอินเฮาส์ลีดเตอร์ที่อันเฉลี่ยตุกไม่ใช่แต่กรุ๊ปฉะนั้นเสียมสก้าติคอนอัตเตลตัวเธอไอ้นไฟตีร์แบบพัฒนาการนั้นโนมินิตาไอ้นขันดานี่อามูมาละให้อันทีมโปคอมบิเนชันโออันคอมบิเนชันนัดชัดเตะไม่เนียโอเปียนติงเฮาเซฮีไอ้ zoom ไม่จริงนี่เราเนี่ยก็ละรับก็ละรับวางใจเรา zoom หรือว่าจังไงดูแบ็คติงอันคอมบิเนชันนัดชัดเตะไม่จริงดุยจังนวมดูละโอ้ตรงนี้ดุยจังนวมดูละมอสโกฟินิชเลยหรอมอสเอ็นจิไลฮีเอ็นจิไลคอลเลจมีโอ้มีเทลิปอนอพันบนกันคอลเลจมีเชนยาเอ็นจิไลรัมมวนที่มีอะไรบุ้งก่อนบุ้งก่อนบุ้งก่อนกันละบุ้งก่อนเลยก็มีอันนี้อ่ะโอ้ดูน่าไฟทีมลอร์ดทีมไฟจะมาติดกันลอร์ดกันลูกไปตรงนี้เนี่ยเจ้าคันเรียบเรียบเว่อะคอมเมนต์หัวหน้ากันตรงไหนตังเอ้คอมเมนต์หุ่นอ่ะกันคอมเมนต์ลุ้มีไม่กันคนเสียงให้เสียตัวกันลุ้มคอมเมนต์ก็ไม่กันลุ้มเอาแต่เอ้ยกันไม่ชุกันอ้นเริงอ่ะลุ้มไม่กันอ้นลุ้มกันติมันลุ้มนัดติงเอ้ขัดติงขันขัดติงขันอินบอลอินบอลตกเลยวิล่ะตรอคงเอ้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 เอ้ยติงเฮาส์ลำปังเงินโลดนั่นละโอ้โอ้โอ้ชกละโอ้โอ้ฮานาบีค่ะฮานาบีค่ะอินโกฟาร์เชียมังไงฮานาบีค่ะก็ฟาร์โรอินเต็งก์เองอีเวนต์ตัวเขาเขาโอ้มอสโกมอสโกมอสโกโอ้โหนอร์ตันลาโนร์ตินาเองโอ้โหปัดไทโดนเองไทโดนเองมันจะไปโนร์ตันเลยตัวนั้นเนี่ยตัวนั้นดูไว้นะดูโดนเอ้มอสโกมาเดินเลยตัวฮานาบีค่ะฮานาบีค่ะก็ฟาร์โรฮานาบีค่ะโอ้ยโดนแล้วนี่นั่นเราไม่รู้ผมไม่โลดเน้นโลดเน้นเต็มนิดตอนนั้นตักไทโดนนี่ผมไปตัวร่อนดำเลยโดนนะดูนะขมิ้นบุ้นขมิ้นบุ้นผมไปตัวร่อนช่วงผมไปตัวร่อนช่วงโลดขมิ้นเดียวขนาดที่ขมิ้นไม่ใช่ใช่ไหมโอ้ยไฟแนลสุดท้ายปิ้งเข้าสินจุ้ยรอยงินเข้าสันเฮียไฟแนลไฟเข้าสันไอ้จุ่มโดนนี่ปิ้งเข้าสิอาวะขันปนลงเลยอันหมูอันปนเน่ไปเนี่ยละเกมหูน้มตักมินหูตีระบังตันล้มเลยไหมนักตู้ก็นักตู้ภาษาหน้าจริงินอีกไปนั่งเขียนโตนะครับกันเราเอ็นเลยทับโดนนี่โดนจานจวนวันทับพอตู้เลยโดนแม่